င်ကေမှာကျမတို့ရဲ့ channel ကို subscribe လေးလုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်မူပိုင်းပြတိုင်းတော်ဥပညာထုတ်လို့ရအတွက်ဝုထုဇဏ်ညွန်ထားလိုက်တာစိုးခန့်ကျုပ်ပင်ကောင်းရဲ့ချစ်မြတ်တာအစီစဉ်ချစ်တယ်ဆိုတာလွယ်ပါတယ်ချစ်တယ်ဆိုတာလွယ်ပါတယ်ဒေါက်တာနာရှင်ကျေးဇူးရှင်မိဘပြည်သူပေါင်းတို့ခင်ဗျာပြည်သူကကြွေးတဲ့ဓမင်းကိုစားနေတဲ့ကျွန်တော်အမှုပညာတာဝေးအကြီးသမားစိုးခန့်ကျုပ်ပင်ကောင်းရဲ့ချစ်ချင်းမိတာနဲ့ပတ်သက်တဲ့အစီအစဉ်လေးတစ်ခုပါနာမည်လေးကချစ်တယ်ဆိုတာလွယ်ပါတယ်ဟုတ်ပါတယ်မြင့်လေဘဟုမှာတက်ကိုလှုပ်ရက်ကိုချုပ်ပြီးမှုန်နေအောင်စီစင်းဆုံဆင်းနေရဲ့လင်းငယ်တစည်းကိုရေးလေခရီးကနေပြီးကြီးမားတဲ့တောက်ဆောင်ကြီးတစ်ခုကအဟံဓာတ်ပြုနိုင်မှုအခဲခဲရှိတယ်ကောင်းပြပါရဲ့ဒါပေမဲ့အချစ်ဆိုတဲ့အဖေရလေးနှလုံးကိုအသုံးပြုဖို့အတွက်ရင်ထဲမှာပနက်ချမိတဲ့လူတိုင်းဟာအချစ်ရဲ့ဝိုင်းတော်သားများဖြစ်ကြတဲ့ခွင့်လွှတ်ခြင်းကျင်းနာခြင်းယူရမြတ်နိုးခြင်းအပင်မအစင်ရဲ့အနစ်နာခံခြင်းစတဲ့အသေးပင်မြောင်များစွာကိုအထောက်ဓာတ်ပြုအားကိုးချပြီးစာရီပီရီကိုမရေမတွက်နိုင်ကြအောင်ဖွဲ့ကြဆိုကြငိုကြယူကြတည်ကြတာကြနဲ့ဟာခွက်မရှိအောင်အချစ်ကိုတရားစင်တတ်ကြလောကကြီးမှာခွင့်လွှတ်နိုင်တာလဲအချစ်ဆွတ်လွှတ်နိုင်တာလဲအချစ်မယိုးနိုင်တာလဲအချစ်သာဝရရှင်တန်ပြုံမြင့်နေတာလဲအချစ်ပါအဲ့ဒီတော့အာဒံနဲ့ဧဝရိုမီနိုနဲ့ဂျူလီယက်အလဲ20ရာစုဖြစ်ဒီကနေ့အချစ်သမားတွေအဆုံးပြီးပြည့်စုံအောင်စာမဖွဲ့နိုင်တာလဲအချစ်ပါပဲဝိဝါဒအကွဲပြားဆုံးဟာလဲအချစ်အဲ့ဒီတော့အချစ်တိမသေးသေးဖြစ်တယ်လို့သေမင်းတမန်လည်းဖြစ်ကြောင်းကိုမိမောင်ကိုတင်ပြထားတဲ့ချစ်တယ်ဆိုတာလွယ်ပါတယ်ဒီလိုပါခင်ဗျခက်တယ်ဒီဆော်ရီကပြန်ကြဖို့ပြောထားတယ်ကြာခင်ဗျာချိန်ဆွဲနေအောင်ဖြစ်ခုမိုးတွေလေးနဲ့ဘုန်းကြီးအောင်ဘယ်လိုလုပ်ကြမလဲဒါတောင်းပြန်ခြင်းချိန်လားလို့တောင်းတော်ဝတ်ထားတဲ့အမျိုးသမီးတယောက်ကဘာမှအပူအပင်မထားနဲ့အတောင်20ဝတ်မင်းယောက်ကြားကြီးကဘာဖြစ်လို့ဒီလောက်တောင်စိုးရင်ကြောင်ကြမှုကြီးများနေရတာလဲမိုးတွေလေးထန်ယုံမကလို့ဥပတ်ပြန်တော်လဲပြီးငုံတိုင်းတွေပဲထထလေမီချမ်းနေပဲတက်ကြငါတကောင်လေးရောက်ရောက်သင်မကြောက်ဘူးကိုမျိုးဘာမှမကြောက်တာလေချစ်အနန္ဒာဆက်ကြဝလားတတိုင်းလေးကအရာခက်သိန်းကိုမကြောက်တာဟင်ဘာဖြစ်လို့ကိုမျိုးတယောက်လုံးတင်းတူးနားမှာရှိနေလို့ပေါ့ဟာဘလို့ကြီးပါလေတင်းတင်းရဲ့စကားကလည်းစဉ်းစားစရာကြီးပါလားကိုမျိုးရှိနေလို့ဆိုတော့တရှိပြစ္ဆုတ်ပံချင်းနေကိုပြောတာလားနောက်လာမယ့်နန်ကတ်ကိုကြိုတင်ပြီးကျုံဝါထားတာလားရှင်ကျစ်စုပ်ပန်တဲ့အစိတ်ကိုအရင်နဲ့ခန္ဓာကိုတွဲသလိုအသေးလေးကရဲရဲကြီးသုံးဖြတ်ထားတာလေ။ဒါလေကိုမျိုးမျက်စိလဲသွားပြီလား။မျက်စိချင်းမကွာဘူးချီ။နားရီကောလေတက်ရှူရီလဲမာရီ။ခေါင်းထဲမှာလဲပန်ကားရီရောဆက်ကြဝလာရီရောရဟတ်တွေရောစုပုံပြီးခြားခြားကိုလဲသွားတာပဲတင်း။တင်းဆိုလို့ကျင်တာသူတို့နဲ့လူရင်းကိုမျိုးသဘောပေါက်အောင်ပြောစမ်းမှချီနော်။တော့ပောက်ဖို့ဆိုတာမနှောကအောက်ကျူပြီးခံစားချက်မှရတတ်တာဟင်တင်းပြောရင်ကိုမျိုးမတုံ့လို့ရဘူးเนาะရပါရဲ့စိတ်ရှိရှိအသေးမှန်မှန်နဲ့ယောက်ျားပီတာစွာခွင့်လွှတ်ခြင်းတရားကိုရင်ထဲမှာထားပြီးနားထောင်ပါရပါရဲ့ပြောပါအဲ့ဒီမှာကြည်စမ်းဟင်တင်းရဲ့ slim bag အိတ်ကြီးထဲမှာဘာတွေထည့်လာလဲဆိုတာဟင်ชาวาแกเอาเนี่ยแหละแท้เลยไอ้หญิงวุฒาเนี่ยแหละตรงนี้สมมาล่ะถ้าดาริก็บาเยเจ็ดเนี่ยแท้ล่ะลิงกูမျိုးเนี่ยอตุดูหนีมะลุเปียไม่เปียเนี่ยมหาเนี่ยตาနေได้ละกูทีกาดีจี้อาดีเล็บเปียเหี่ยวดิลูใส่มาปอได้คันซ้าจินเนี่ยอำมันเตียเบ็ดก็ยัดดีไม่ปี้ไหนน่ะฮะยกวุฒุดิเนี่ยผ่องแล้วหมู่ฤเจ้ามากูမျိုးอืมไอ้นี่อาจารย์นี่โหดีกระบามาสาพั่วยินကဘာချက်ပေးရလိမ့်မယ်ကိုမျိုးကြားဘူးရယ်နော်နှမ်းကိုကြိတ်ခွဲရင်စီရတယ်တဲ့နောက်တမျိုးကကြားဘူးပြလိုက်ရင်အမှန်လည်းချစ်နှလုံးသားကိုကြိတ်ခွဲရင်မျက်ရည်ပဲရမယ်ကိုမျိုးဟဲ့အခုအိမ်မှာဒေဒီတို့နာမီတို့ကသူတို့သဘောတူရဲ့လူတစ်ယောက်နဲ့တင်းကိုပေးစားဖို့စီစဉ်နေကြပြီဟာအဲပြတ်တာအဲ့ဒါကြောင့်အချိန်မီကိုမျိုးနဲ့အတူတူနေရအောင်လို့တင်းအပီးဆဲလာတာလေ
路旺嘛，七多钱不送人家的票，今晚上送出门别说了，公用哪里玩去？大爷们去说了，上午夜俺们看呀，这边屋里头等你的路，等我女娘都要要呢，这个七爷上面那个汤鸡也看嘛，毛地家里的，哪个娘也因为那个，干妹妹、男妹妹本来平安嘛，听到路塞里的。某男友开场嘛叫我的电影嗯七点说了六万人他有没有一起闹嘛到小胳膊那里别个哪里开开里别选进你没觉进你了龙大戏的六万人年年年了某男谈他家的几百步第二天天龙也上那个来一七十的给少六条个六零的股五张必定有天天去啊你妈够牛龙龙亮亮的起来了那声音是比如嘛生凶下来了不高一手的而且三百克的苦我没有怕不怕不怕里面哦屁忙我后代忙呀表你表你嘞说了个呢心机一路你妈说路我没有把个凶那边弄被他忘没的地娘啊满地啊我们下不会被奶奶请家了没有嘛对没没你的我们也是一样啊，我们班上来无数的，也请我别去他的家里。第二，我到马路来也蛮猛，偏新冠来也蛮猛。第二，老宋等我过土个面面。美丽，林伯家看有只电来拿来留宿了，我们没来留，偏我等没。嗯，那老衲给啥嘛？我们去无数了，好的啦。好的。新满的气候，哎呀，阿龙也配过木。天生爷来说了好拉丁，哎，拉嘞好大呗。大平，原来们苗哥嘞几下，大西看来说了好拉。嗯，慢拉呗。哼，大平，双龙奶奶几下，白山路嘞几呢，明年得说了个慢拉去。大嘞慢拉呗。哎，几下慢来说耶，白肉店木苏嘛爷大，这个年嘛有数几单不完呢，工呢钱呢。把手把嘛拉拉我们土边来呢，都话我听说了来嘛啦。现在讲我苗里人呢，一年嘛白工一六年前啊，不讲来说嘞，只有这个王库都呢来对比，不话给你们说嘞，以为结果他们啥，没话的表嘞这个我拿头讲人家啊，真对不讲嘛。咦，叫一个苗。电脑搜索卡的口没表没，哎，前年在开家啦啦，为啦啊，啊啥看呀啦啦，不是人手的帮咱牛，电一片没看奈木，爹地就妈咪就不敢把那谁看奈你呀嘛，电也那龙吧，家啊那没看奈木，他们也不白呀呀呀呀，这么呀路人来呗，老呀老呀，七度那水，不话我表表弟那潘姐妹，你电手啦，过苗人来嘛，哪来的我包茶饮哩？都那要苦冤你的母昂嘛，不话我三年那地干的啥鱼，少来家呀？嗯，三年那地股，吃的两年啥鱼，跟那点分的嘛，一人一嘛，地也少用，单位，水的单位的单位股，这个就该他给哪个拉手的，谁敢白老，老送他新沙网店，哼，你担心你担心的，对那个弟弟家家单传的必然哈。哎呀呀，我奶奶看见了，生了钱买的公牛。给大片啦。ชิสูรายเตวีเตวีชิตะลูเวกวยเสลีเจมมงไดเลชิตะเนดูไหนดาเนชิบาเว
วนล้นในกาเลชิบาเพลงดาดานาเลบาเดชิเดสุราด้วยบาเดชิเดสุราด้วยบาเดชิเดสุราด้วยบาเดรู้ป่ะว่ามาโอเคกูอัลล่ากูน้าเลยกูก้าวมาเลยงาตาเยตาน้าเลยว่ะอมีตาน้าเลยว่ะงาดีงาอีอพอผีงาดีงาอีลำเปียผีงาแต่มีดุเมะงาบ่แก่ไหนสุรากูตาอารมณ์วิบากต้องตัดจิว่ะอมีตาต้องตัดจิว่ะถ้าใบแม้คู่กิจมากะถูกป่ะเตลอเออคู่กิจมากะตะมี้เนี่ยซึบพันธีหมู่ริกะอมายีป่าบาเลยตะมี้กูမျိုးเนี่ยดาอตุณียะเองบวชตะตะลงตายาบีโลยุ่งจีบาเลยเอซินเยจิงอ่ะตะกาละขောက်แต่อาคามายุ่งจีเจ๊ฮะนอกเพบอกก็ถั่วเป็ดตัดเนาะซินเยจิงกูไม่คันซ้าวู้เดลูกเดียวฮะยีชีตี้ขันณีไถ่ตั้วบุโซดาไม่ล่วยละบ่ตะมี้เยตะมี้น้าเลดาก็รอลีအိမ်တောင်တစ်ခုဆိုတာလက်တုပ်ဆောင်တစ်ပွင်းနဲ့တူပါတယ်တော်အချိုအချင်းအငန်းအဆက်မတူညီတဲ့အရာဓာတွေကိုပေါင်းဆက်ပြီးမှထူးခြားတဲ့အရာဓာတွေထွက်ပေါ်လာတတ်တယ်လို့အိမ်တောင်ကြီးဆိုတာမျိုးမှလည်းစင်ရဲချမ်းသာဝမ်းနေဝမ်းသာဆိုတဲ့မတူညီတဲ့ခံစားမှုတွေပေါင်းဆက်ပြီးမှထူးခြားတဲ့အိမ်တောင်ကြီးအရာဓာကိုခံစားရတတ်တယ်တဲ့ကဲဒီရောက်တော့တင်းမက်ကမိမသားတမဲနဲ့ခိုင်ုံချက်တွေခိုင်မာနေရင်မင်းကလည်းအလျှော့ပေးပြီးနားလည်မှုယူလိုက်ပါမင်းရေနော်ဒါတောင်းပါမှာလေနောက်ဆုံးတင်းကိုကျွန်တော်တခုပဲပြောစရာရှိတော့တယ်ဘာလဲကိုမျိုးတင်းကိုအိမ်ပြန်ဖို့တိုက်ထွန်းနားချတဲ့စကားမျိုးတော့မဟုတ်ပါဘူးနော်ဟာမဟုတ်ပါဘူးတင်းအဲ့ဒါမဟုတ်ပါဘူးခုကိုမျိုးပြောမယ့်စကားကိုမျိုးဖတ်ဖူးမှတ်ဖူးတဲ့စာအုပ်စာသားတွေတဲကဘိုးတူတက်လည်းဖြစ်အိမ်တော်ရှင်တိုင်းတွေ့ခြောက်ရလက်ကင်ပြုတ်သွားရမယ်အချက်လက်တွေဖြစ်တယ်အိမ်တော်ရေးตายရဖို့အိမ်တော်ရှင်တိုင်းလိုက်နိုင်ရမယ်အချက်ဆနေချက်ကိုပြောပြမလို့ပါ။ဟင်။အဲ့ဒီဆနေချက်ကိုတင်းလက်ခံနိုင်မယ်ဆိုရင်တင်းရွေထားတဲ့ကိုမျိုးနဲ့တင်းတို့ရဲ့အိမ်တော်ကြီးဟာထာဝရခိုင်မြဲမဲ့အိမ်တော်ကြီးတစ်ခုဖြစ်သွားလိမ့်မယ်တင်း။ကဲကဲကဲပြောကြပြောကြမင်းတို့ကိစ္စမှာအမေလည်းဘာမှကြားမဝင်လို့တော့ပါဘူး။ကိုဘွားကိုကောင်းမယ်ထင်တယ်လို့သာဖန်တီးကြပြီတော့မနဲ့ဈေးထွက်ဖို့အမေဈေးကိုပဲသွားဝယ်လိုက်ဦးမယ်ဟေ။ဟုတ်ဟုတ်ကဲ့မင်းကိုမျိုးလားပြောလေအိမ်တော်ကြီးตายရဖို့အတွက်နိုင်နာရမယ့်အချက်ဆက်နှစ်ချဲဆိုတာဘာ၄လဲယင်အော်အိမ်တော်ကြီးตายရဖို့နိုင်နာရမယ့်အချက်တွေကနံပါတ်1အိမ်တော်ရဲ့အဖြစ်တနေ့တခြားအသက်ကြီးရင့်လာပါစေတဲ့လင်းနှမယားဟာလူပြိုမြဲလူပြိုပြီးတော့နေ့စဉ်နေ့တိုင်းချစ်စခင်စကျင်နာစဖြစ်နေရမယ်တဲ့အဲနောက်နံပါတ်2ကတယောက်လက်ကိုတယောက်ဆွဲကြိုင်မိချင်းတယောက်ပခုံးကိုတယောက်ကဖက်မိချင်းဟာအဲ့တဲ့တွေရှိမှတပါအခြားအခြေအနေမှာကလေးကလာအလုံးမဟုတ်ပါတဲ့အဲမေတ္တာခံရင်းမှုရဲ့အမှုအကျင့်တစ်ခုဖြစ်ပါတယ်တဲ့အဲနောက်နံပါတ်3ကမင်းဟာကိုဘွားရဲ့ဘဝကျင်ဖို့ဆိုတဲ့စကားကိုမကြမကြမိပါနဲ့တဲ့နောက်နံပါတ်4ချက်ကတော့အဲ့ရဝန်ကန်ဤတယောက်နဲ့တယောက်စိတ်မဆိုးဖို့တတိပြုပါတဲ့အဲနံပါတ်5ကမေတ္တာစိတ်ဟာမိသားစုလိုစီးလုံးစီပါတဲ့အဲနောက်ပြီးတော့နံပါတ်6ကဇနီးမောင်နှံ2ယောက်ဟာတဦးနဲ့တဦးဘယ်တော့မှပေါ်ပေါ်ဆဆသဘောမထားပဲຢာသက်ပံဆက်လက်ယူရကျင်ကြားကြပါစေတဲ့ပြီးတော့အဲနံပါတ်9ကတယောက်ရဲ့အကျိုးတယောက်ကတည်ဖို့ဆောင်ရွက်တဲ့နေရာမှာဝတ္တရားရှိလို့လုပ်ရတယ်အနစ်နာခံပြီးလုပ်ရတယ်လို့သဘောမထားပဲစေငံနဲ့ဘောင်းမြောက်ဝမ်းသာလောက်တိုင်ပါတဲ့နံပါတ်၈ကတော့တူဦးကိုတူဦးကျေးဇူးတင်ကြောင်းကိုစင်စင်ဆာဆာလိမ်မာစွာပြောဆိုပြုမူ၍ထုတ်ဖော်ပြပါတဲ့နံပါတ်၉ကတော့လင်းနှမယားဟာတူဦးကတူဦးကို၆ပြည့်ကင်းလိမ့်မယ်လို့ဘယ်တော့မှမမျှော်လင့်ပဲလိုက်လျောခြင်းဒီခံခြင်းနားလည်ခြင်းရှင်ပြုံးခြင်းတို့နဲ့ဆက်ဆံပေါင်းတင်တတ်ရမယ်တဲ့နံပါတ်၁၀ကတယောက်နဲ့တယောက်တင်းငယ်တဲ့အပြစ်တစ်ခုတွေ့ရင်အဲ့ဒီအပြစ်ကိုခွင့်ထုတ်ပြီးမေ့ပျောက်ပြစ်နိုင်ပါစေတဲ့အတစ်က
ตอุ่นเนี่ยเดอสิ่งที่จะเอามาเปลี่ยนสูมาเปลี่ยนมัวหูเลยเอาเมียเมจีบวายเมลูยงจีมุสิเอาอาอินีปีวาเลยน้าส่งเอ็นน้าส่งนับสิ่งนี้เช็คการ์โอเอ็นเอามุสุราลูจินปูบางยี่ดามหูสิ่งที่ปูบางยี่เล็บพี่เดนอุ่นเนาะจีน่าเปลี่ยนสิ่งมุยเอาก้าวเมียตัวยันเนี่ยแต่ปะติดเตอตัวยามยากุตูละกว่าเลตุนชาพุยลูอาปาเร่เก๋คุกคุมยุตโตจาราริโอติอาลงไม่มีเนาะติจำมุชิเอสทาริเบติเอยินเดมาทาวระไม่มีอังลูทายเนเร่ในลงด้วยเนี่ยกะจีติทาเลยปาริกุมยุกุมยุเปียวดูเอรีเอเชตุเนี่ยหนีมุอังติจูซาบะเมตารุบยาตารุตารุด้วยแม่ควยดำแม่ที่นากายาเตโนโมบุกเตปาไม่เร龙大的个面牛眉，表血个不松傲眉，毛细的在内心追的。กูยังอยู่ว่าล่ะเบี้ยเปลี่ยนอะไรท่าเอ๊ะงาเบี้ยก็เปลี่ยนอะไรเบี้ยกูตัวไม่สูงก็ไม่มีกันมันเนี่ยฮะงาก็กระบอกลูนี่งามีรับมาชีพวันนี้ตุ๊กชานี่อะไรบัวสุดไม่จริงไม่งาก็นี่กูไม่ยอมละเอาไหมจีจามาอุ่นดิเนี่ยจีจามาเบี้ยดูงามาเนื้อบุ๋มเจเจมาก้ามาบ่าวเอ๊ะพี่มุขเข็บูเดมนี่ลูเมงลีก้าเดี๋ยวจริงจริงเดี๋ยวสวยดีเที่ยวดันดูเนี่ยที่ไม่ใช่บ้าไม่ใช่ฮะนี่พี่ก็สู้ละจีละเอ๊ะโอ้จิมาพี่ก็พาซ้อนเลยโลเลกูเอ็งอ่ะเอ๊ะฮะอะซินแน่มะซี่เดจอมวยหลุยังซาจากูจอกอกพี่ซินตัวเดเน่นคันยินเจ็ดฤกูป้อนี่ดาบ่ไม่ไล่ดาฮะไม่ไล่ดานิมุลุดีโลเป้ปุ๋ยเดมาเยต้ากูบวะจินพออภิยุ้ยเดอะกูเน่เอ็งก็แลเน่นกูตะมี้อภิก็อมวยเป็ดซ้นลั่ดดิหมอล่ะฮะมะลีเอ้อล่ะบาชิดเลยอมวยเป็ดมะกะลุกะบาเน่เวฉีเป็ดๆงาลุ่ยัดดิหมั่นเน่ทินุงาซ้นเป็ดทาเดกิสะกูงาเป็ดดอมะน้อมะซ้อกูเดนๆๆเนนโดเป้เป้อเป้มาต้าเยอัจฉิติยาฤกูน้าวินนี่บีกูอะเยจี้ดาปาวินญีสกาโอน้าไม่วินมิบ่เวอะเยจี้ดาเลโหบาบีชิตุเมียทันโตอะมงติยาเยตะมันโดโหปาวินจิงกะขอซองลาดะอีเดกูเอ็งกะจ้าบุบาเรเนาะฮะจ้าบุบาเรลินชี้เดเม็ดหนาก้องเกมาละโลตาลินมชี้เดเม็ดหนาเมียมาคินเนคินกะลาเดมีตีนเนี่ยมาคันอยู่ท่าได้คันอยู่แจกก็กูမျိုးเนี่ยล่ะอึดๆไม่ได้หึนี่တွေဘယ်လိုပြောင်းပြောင်းခစ်တွေဘယ်လိုဟောင်းဟောင်းထွက်လာတဲ့ပြက်ကရင်အဆောင်ဆောင်တိုင်းอ่ะရက်တွေအားလုံးဟာရက်ရာစားကြီးပဲဖြစ်ရမယ်မိုးမမြင်လင်းမမြင်ချစ်စာခင်းစာမှာတော့ဒီလိုပဲပြောကြမှာပေါ့ဟမ်ချစ်တယ်ဆိုတာလွဲပါတယ်မိသိရင်အေးလေးနင်တနေ့တိလာမှာပေါ့ကဲငါသွားမယ်မိသိသွားမယ်ငွေကြီးကစကားပြောလာတဲ့အခါတစ္ဆာတရားဟာစိတ်ငြိမ်နေရတဲ့။နင်တို့ဘလောက်ပဲငွေစကားပြောပြောငါရင်ထဲကမေတ္တာနဲ့တစ္ဆာတရားကဖ
ผ่าเลยผ่าเปลี่ยนสนิทเนี่ยเตียวเลยเตียวเปลี่ยนชิดสุรามิวเป็ดดมันมาพิเศษเอาไว้ส่งจีนี่จ้ะไปดูแลลูกก็ล่าเนี่ยมาล่ะเดี๋ยวเล่นลาลาเล่นลาลีเล่นลาเราไม่เบาฮะตื่นเต้นสิโอ้เต้นเต้นลากันอะไรหืมมันนี่ก็ยังยี่ตัวเปล่าลูกงาสิไม่กองพี่เลยด่าฮะฮ่าตัวเปล่าอะไรเนี่ยงาเมียอะไรเนี่ยก็เลยตะแคงอ่างเวงเวงยาเว้ยไปลาเปียวเนี่ยเลยกูล่าเนี่ยตื่นเต้นยังทำยังกูปวดหัวเตยยังเป็นเปียดตัดเดี๋ยวชิคกูยูไม่พ่อยยังไม่กินข้าวแต่เด็กฉันบอกเลยชิสุระชิจูอีพี่บาลีไหมชิสิกูช่วยเล่ไม่ไหนมูงวยเล่ไม่ไหนมูชิสิฮะไอ้ยายาเทสวนเทเดตัดดีสิเดชิชิมเปียมีไหนช่วงตั้งมายาไหมส่วนนี่ตาดมาเนี่ยงวยดมาฮะติดตาดกาจากาปัดตาเนี่ยช่วยเดียดันบูจิงกวาดลูกวาชาลาวาเลยสิเก๋ฉันลาจิงยูเอจักดาวไม่ละเช่นเดียวกันสิ่งช่วยกงปากาตนาเนี่ยสาวยังอุบันพยาบีปากาตนาชิดเดมามาเรียวกันเนี่ยเต็มีลอยผิวเสบะใจยาหัวใจอุขอบะเก้าเนี่ยสาวสาวจุ้ยบะจิมาเช่นเนี่ยสกัดสิบยนิบุเชื่อมียาวจิมาอยากจับยันไลน์มอมอปันปันเนี่ยทำไมละสงสารบุกซุนเนี่ยจอยยาอุเมย์เก๋ลอยผิวจ้วยเก้ามาอีบ้าเก้ามาไม่ยาวกูหลานเนี่ยไม่ยาวล้อกามาเบดูมสูตะเทศที่ผู้ดาวไม่ชี้จีนเนี่ยโมดาวเลยไม่ชี้ดาวเนี่ยเบดูมสูยูตาเข้ามาผู้ดาวชี้เลยสูเรตันยูตาหูจำมูทาร์จิมาเยสิดะเช่นดูเบดอมาเพลูเพสิลุลุไม่ยาวสูระเนี่ยมัดท่าบ่าเช่นดูเนี่ยมัดท่าจะสมาอ๋อเล่นบอกว่าทุกคนนั่นเล่นเลยตะเกียบมีสุนันยีซาซายายาเอเวก้าเวจิจิกูมีเนี่ยอยู่ไรจ้าเล่นบอกว่าด้วยอันนู้นลักน่าเลวลูกชาบลูลักน่ามีมาเล่นด้วยพูดมาแล้วนะกูโอ้ไอ้น้องยี่มาป้องนู้นเหนียวซาลักน่าลีบ่าวคลีกซาดลูอายุเนี่ยมาซวยๆแลนๆแท้ๆเสียไม่รู้ว่ากูมีเยกูอ่ะฉิดเดกูฉิดตัวกูฉิดโพเนี่ยติสาส่งตีบีอเซนทาวระอ้าทายายังมิงตาเยบัวสิอ่ะวิสามาเวปอตูนี่แหละฉิดหาไอ้นางเดรีคันซ้ายาเยนี่เต็มหมู่ปิติอารมณ์เยอัฐุอัฐิตระพูผิดเดสุราวอกูမျိုးไม่หนีบีล่ะฉิดจี้ฉิมีตมาดีโกตะกาสั่นจุยบีเมตะจาแกอภิอ่มัดทาบีซ้าแตจาราอัจฉิตมารีเยตะบาวะบากูမျိုးเยเอ้ลิม้องหินติฉิหินจูญัณรู้รอตะราโบเด้หึฉิตงมาชิมเปียงกะจาเดฉิเมนาลีเยโกมันเล้มาเตชาจีบีมัดทาวหมอตีนีเยกูမျိုးโกตะชินลีตะบกโกจาบูบาเดเนาะบ่เหมียวบาลิฉิมาวชีโกเตเรเสี่ยวเยมีเล่เตเรนอกกะไล่เมมองยีเด้อ้าหอดตามองซ้าดะลูตินเลซ้ามาบ่มองนี่ดะลูตินเลนี่เมมองหุดดะลูตินเลหุดมายีเด้ยีจาสุเร่โลกระนยีเมนาบีนี้บ่มาอะฉิงอะคาไม่หยอกตีลูยีเมเม่นไหนตีกันสัจจาจากะแลยีเน่แทตูอะฉีดูมาอะเนตูตูชี้หามาบ่มองเอตะนี่ยีเน่ยิงจาเน่ลายามาบ่อ๋อเล่นมาไล่เตะติงเยเ
เปลือยอุตมีสู้ซะมาขมยาเปียวรอขมยาตมีก็ซินเยดันโกจาชีมะคันနိုင်มาอูมะจาเกเปลี่ยนละมาบาสู้ยะဟုတ်တယ်လေกูรอเปยยุบเตะกုံเนี่ยปอมาพွဲซုံเนี่ยดิยีเนี่ยညှော့ฉะနေတာခါလေတော့ပြည့်တာနေပြီပဲအဲ့ဒါဘာဖြစ်จุตาโมเจထုံးเนี่ยเป้ซาဘူးအစီစဉ်ဆိုတာကြီးတွင်မဲ့ပြီဘုံကฉะလိုက်ရတော့မှာလားဗျာอ๋อกุญญ์ตี้เจ้าตมี้จองจุ๊บตี้ล่ะบ่ชีม่วยมีมะลองเล่ม่วยมีมะลองนี้ล่ะเดอမျိုးตมี้เดียวกะยาชีทุกข์ตะยาโกปะคงแฟ่มะนีไหนบ่บุญ่ะขะมยากะล่ะปะคงแฟ่มะนีไหนบ่เปียวนี่จุ๊บเพียงตวายินลายินขะมยาตมี้โกลั่นมาต่วยบ่ะอืมเปยบยุตเตมาตาเนี่ยปะแลนามาติ่นนี่ล่ะเวะบ่ฮู้ขามาล้วยยอโกก้าวมาตู่ซี้ก้าวออกซี้เถินเนอ๋อนานะเด้จุ๊บเปลี่ยนไล่อู้เมเกบ่ะเด้สิเอท้าพี่รอเปลี่ยนมาเนาะแล้วมาจากินจุกโกไรอกเส้นไปบ่แม่อาโกเบียสิกูตั้งเนี่ยมวยยูนี่อ่ะเต็งลงตุ๊ดๆช่วยนี่จนเนี่ยเต็งเลยไอ้ห่าอยู่เต็งนี่มวยลุกแต่เนี่ยมางดตกท้ายเนี่ยนี่แก้บามองเองเต็งอ่ะโกเล่เล่วนนี้เนี่ยสุบิเม้ลุงเนี่ยเที่ยวหมดเลยยีไม่จี้ล่ะบาบูไม่ห่าดาม้าอมีโหเนี่ยเล่บาดิชุบไปไล่บ่าอ๋อนกัวมาโยกาเนี่ยตะลุงไอ้ห่าเนี่ยบุ้มๆเล่เนี่ยได้จ้าเด้มวยมีดิไอ้ไอ้ปั่นนี่ซีโบวากาไม่ใช่ตาไม่ใช่เนี่ยทุกข์ยอกหนีอู้เม้ใช่ป่ะโอ้บวบบวบงาสิกลีเลยอ่ะบวบเนี่ยตะแก่เล็ดฤบวบหาโมเนี่ยมีมะกะกวาช้าอยู่บาล่ะเนาะงาติเยอะฉิหาฉิตู่จินอเมรันฉิณีได้หิพี่ยอสุเรตะมันกาช่างกาฉิเกรออฉิสุราละเพ่ยีตะขั่วลุแม่ญีมาปี้ส่งดาမျိုးเวแม่มาสุราตะจ้าเนี่ยตู่เรยอกจ้าสุราซ้นเนี่ยตู่เรไอ้ดาวนี้สุรายีนุ้ยเนี่ยตู่เรแท้เอริ3မျိုး3ခလဲตหสาตาญ้ามาละเพ่ยตองตะคว้ဆိုတဲ့အချက်ရဲ့အရာတာကိုပြည့်ပြည့်ဝဝခံစားရမှာအခုငါဘွားကမွေးကန်နီးဖွားကန်နီးကိုလေးလက်ဝန်ကြီးနဲ့ဖြစ်နေတာတော့မှအချာအိမ်ကြီးနာခြင်းမိမ့်မပေါ်အိမ်နောင်တဲ့လူစားခြင်းနဲ့ဓာတ်စာလေးမှမစားရตั้วจินเนี่ยยัดหยัวลีมาไม่ตั้วหยะง่ามาเป้เปิ่งเนี่ยกะซ้อนยั่วจ่อกูอภอปิ่วีบวะตะคู่อะฉีไส้ท่าอ่ะปะวินจินเปียวดลูง่าตะเก๋เบ้ไม่หนีล่ะห่อเตตะเก๋ต้วยจี้หิงฉิสะคินซะจินนาซะตรงอ่ะโมมะเมียนลีมะเมียนตะฉิแท้ฉิปีแม้มาอะฉิสิตุจีบวะเนี่ยอะฉิเบ็ดดอตาริเยชื่อกานี้ณะลงตาเล่นเนกูไก่มีเทียนไดเจ้ลาแก่ดาดิฮะง่าเยตะอยู่ดันอม้าดิฮะจี้ดันติงม้วนนี่ดิหลอกยูนี่อ่ะเนี่ยมาลุชุ่ยไม่ทันดาแลฮะบาดิไงมิซินซานเนี่ยแลติงอ๋อโหโหลิบ้ามาไม่หุบปาวหมองเยม้วนอยู่ในเนี่ยริวบาเนอสาโทบีพาที่ยายก้าวมะแลลุจี้นี่ดาวาอืมซิมก้าวหมองติงตะเกยโดดิกฤษดาดิฮะม้องเยตางมูม้วนเลยอกนี่ดาตองตะเกยเปลี่ยนมีอติมะม้วนไหนนี่บัวติโพวาก็อาตาทาลูกนี่เสวาก็ดองมาไหนๆขึ้นนี่ล่ะสู้มาขึ้นนึกบ่กว่าขึ้นนึกอืมลูกไก่ก็เลยทีไหนไม่ปอกยกฉินเนี่ยคีเนี่ยซี้นี่ได้ยิงอ่ะตะไลสีขึ้นนี่တော့อเส้นตั้นสู้ได้ป้ายจ้าหมู่ติติยีเนี่ยเลยซึ้งขันเนี่ยเนี่ยบัวว่าติ้นติ้นกูติ้นเยปัดวินญีอ่ะมองเนี่ยปัดแต่ปีทินตีนี่ล่ะมองติตูรู้อถิมินตีหมู่เปลี่ยนเลยผิดเพ่มั้ยสู้ได้ขันอยู่เจ่นเนี่ยมองจู้ซ่าเกยดาดาบิ่มแม่กำมาปี้รอซีเมียสู่เดตะโบหลูเบี้ยกะสกาดันนูกูมองค้องงุขันเกยินดีโลเวสะคันต้อยอกอุ้มมาบ่ติ้นติ้นอ้างเงินนี่ล่ะหิงอ้ารอมังเหงบ่าอุ้มมองเอดาบิ่มแม่ซินเยจินตาชีลาร่อเลยกู้บัวกูงั้นเน่เดติ้นหญ่อเล่นน่ะกะตะนี่มาติ้นโนมองโลซินเยจินบัวกะ
ลูกเลี้ยงจะมาเบลูด้วยทามิดาอะคุรอมองดีว่าเด็ดมองดีเด็ดมีเอาเล่นได้นะพี่ลามิสุยโลกามาโลกาสุดาไม่ชิมเลยเด็ดน้องวีดองได้นะพี่จามิสุยคำว่าโลกาอีมาโลกาสุดาโอ้ฮะเปล่าตัวมันบ่จะนี่นี่เราเด็ดมีเอามาทานได้ลูพี่ลายามาบ่เด็ดตรงนี้กันนี่ที่พี่เอาจูซายาได้เชียงที่กันนี่ที่พี่เอาจูซายาได้เชียงเนี่ยโบวีจันจะขึ้นได้ปะด่ารอมองเอ๋ดูแต่จีวายสุราสิทธิ์เนี่ยลูกดูด้วยนี่ไหนมาปีนี้ไหนนามิวลามองเอ๋สิทธิ์เนี่ยลูกสุเรนี่ยามางวยสุเรปองอุตราลีอาข่ายงานออกมาพิจารวูแต่จันเนี่ยยิ้มบีสิทธิ์กับตะต้องขึ้นเราเมียลูยินูพยายามเลยอามีมิชินพยายามมาพูดไหนหมดละชีอามีมิชินพยายามมาพิจารณาบุษุเรเนี่ยกูว่าเลยจูซาออกมาปอคนนั้นเลยเราหน้าเวน่าสุราส่งเนี่ยพิจารุด้วยมาน้าบอกทุกอย่างมันตีอะไรไม่รู้อ่ะติ่งจาลาดีเด็ดติ่งกาลาลีตรงว่าสิบยาจะสิบเป็ดตุยยาเยียชิดตาตาพลานาสุวิเมย์คุณลูลูจิมันมีอะตุจิมันมีอะเพราะว่าเช่นนี้พลาดเลยจิมันเองเข้มแข็งเนี่ยสิใครเด็กก็ยิ้มไม่พ่อเลยเช่นนี้ผู้ใหญ่เรียนมีดาวพี่ข้าสิงห์วูมีเงินมาจิงวันนี้เลยสุราเงินมีลงนี่อ่ะแต่ที่พี่นี่ไม่ชิชิกินเนี่ยอีน้องยี่อ่ะนี่กินเนี่ยจี้อาทีเนี่ยติดตัวสุวิเมย์ล้อล้อเสียตรงนี้ก็ว่ากันคงจะน่ากินหรือส่งยาอินอ่ะเจ้าจีนกับบีแต่ยุยเปียงควันนี่เอาออกมาละกว่าจ้าแล้วมองหามองเส้นซาบอ่ะน้าจะกังวลเรามากน้าป่วยเสียก็ใส่ใจกูเวลาแกปีบีส่วนตะเคียนอ่ะเนี่ยกังวลยิ่งจุยอ่ะดีอ่ะเว้ยตุ้มยาตาตะมีอยู่ยืนดูแน่ดูเอาเนาะถ้าไปไหนอ่ะมาตาวิธีเจ้าอินี่สกายอยู่ที่อ่ะยังมาเล่นอยู่มันจ้าตัวอินวันนี้จะพินน้าพี่ย่อกันเลยปูโตเลยชิงอ่ะชิกูตะกงหลุล่นถูบีมองคอยาไล่บ่ามั้ยสุเรเมนสกาฤูสิ้นซาบีอติเตียไม่ยายนี่วะมะพุยชายินเลยย่องนี่เดปิสุวันกาละเยปตาระอะหมุฤูสาตะบีโดยินเนมาลาตะเมสกาฤีเนมีงาโดทุกข์ไม่ปี้จินซามันติยถ้าจองโจจาหมีตะกงโตละจามาชิมุมาเมิงมาตะอูตะเนจามาชิมุมางาก็งาเมิงมาชิมุซอดาเรกวาอินลีทีนี้ย่าတော့တိခံလက်စားနဲ့တိခံလိုက်ပါအောင်တင်းရင်လက်ပြန်ကစပြီးမင်းဘွားလေးလက်ရှိအခြေအနေတဲ့တင်းအောင်တင်းနေဖြစ်လာအောင်ငါကြိုးစားပေးပါမယ်ကွာငါကြိုးစားပေးပါမယ ခက်တယ်တကယ်ချင်းခက်တယ်ဘာလဲရှင်ဟုံပြင်းပြင်းစီးနေတဲ့သမုတ်တရားရေးစည်းကိုအလိုလိုရက်တံသွားအောင်စေတလုံးပိုင်တဲ့စွမ်းဆောင်သူတယောက်ဖြစ်ပါစေအိမ်တော်ရင်မှာကိုနဲ့လေးနဲ့သုံးဖြစ်နေတဲ့ဇနီးတဲ့တယောက်ကိုချောင်းပြနားချဖို့ဆိုတာအမှန်နဲ့ခဲနေတာလားဟာအဲ့ငါမနားမနေရအေးသူတို့ကိုစေတလုံးပိုင်ဖို့အနေဆက်ကနှီးကောင်းတစ်ခုပဲရှိတယ်ကွာဟမ်အဲ့ဒါကငွေကွာငွေငွေငွေဟုတ်လားဘဲကပေဘဲကပါကနေပြီးဘဲပြီးဘဲရွာဘဲတိုက်ထာနေပြီမင်းသိချင်းလိုက်မေးကြည့်ပေါ့ငွေဆိုတာမြေမရွေးဘူးနယ်မရွေးဘူးအရွယ်လည်းမရွေးဘူးမိမတွေရဲ့အားစီဟာတကယ်တမ်းကျတော့လင်းယောက်ျားမဟုတ်ဘူးကွာလင်းယောက်ျားမဟုတ်ဘူးမှန်ပါလေဒီတော့ကမင်းအနေနဲ့ငွေရအောင်ရှာဖို့တကယ်ချင်းငွေရှိရင်တကယ်ချင်းရွှေရှိရမယ်ရွှေရှိမှမရချင်မှအဲ့ဒါကမမားတဲ့စနစ်ပဲကွာဟာဒါတော့မင်းပြောမှလားကွာအိမ်တော်တဲ့တိုင်းမလွဲမသွေကြုံတွေ့ရမနီးရမတရားလေးကြီးပဲရေထဲကငါးတကောင်လိုချင်ကြည့်ကောင်အရင်ဆိုက်ရတယ်လို့ရွှေလိုချင်ငွေရှာရမယ်ငွေလိုချင်လုံလကိုဆိုက်ရမယ်အမြဲတစေကြီးနေဝင်မိုးချုပ်ကြောနဲ့ထမ်းရှာရတဲ့လုံလမျိုးကြတော့လေမင်းပြောသလိုလွယ်ကူပါမလားကွာဒီမှာတကယ်ချင်းဟာကောင်ကအားလိုက်တာကွာအဲ့ဒါပြောတာပေါ့အချစ်အတွက်ကိုဟာပန်းကလေးတွေရဲ့ဝိရေကိုစားသုံးနေတတ်တယ်ပြားပလုံးလည်းမဖြစ်စေရဘူးဟွန်းပြီးတော့တည်ငြိမ်မှုကင်းပြီးအမြဲရွှေရှာနေတတ်တဲ့မိုးတိမ်လည်းမဖြစ်စေရဘူးတဲ့ဟုတ်ပါလားဖက်ကလေးတစ်ဖက်ကိုအသာပြည့်စင်နေလေစူးလေးတစ်စူးလေးမဖြစ်เสียဘူးငငယ်ချင်းနောက်ပြီးတော့အရေးကြီးတာကနေတတ်ထိုင်တတ်ရတယ်စားတတ်တောက်တတ်ရတယ်မိတ်ကောင်းဆွေကောင်းရှာပြီးလောက်တတ်ကင်တတ်ဖို့အရေးကြီးတယ်ကွာကဲငါတူတူနဲ့လုံရင်ပြောမယ်ကွာစိုးစမ်းမအောင်အခုမင်းပညာကိုရမ်းဆယ်ရမ်းနဲ့ပခုံးထအလောက်ကလွယ်ပြီး
ม่เปรียวเลยมั้งกูเหนียวมากเลยตีว่ะตีอยู่ยังบีมาเหนียวเนี่ยเนาะแล้วมึงก็เกิดลงกูเปรียวลงแต่บุตรเราเชิงกงคันบีด้วยนี่แหละเด็กสุดก้าวเลยแม่ตั้งเงี้ยสุดก้าวเลยแม่ไม่ก็เมงูงาดคู่พี่แม่เมงาสักการณ์ยังละงาบุ๋มไปเลยกว่าฮัลโหลว่ะบาบุลงามนี่แหละมาเลยตั้งเงี้ยชีสุดเทนัยทั้งเงี้ยงานนิ่มมาบอกว่าใช่มาบอกว่ามีเด็กจู๋ละเด็กแกบอกว่าตั้งเงี้ยเกตะเกรินะเกริทางาซูเรกองกาเลลัดตุยตะมาซูรอนี่ไม่ช้าเสียอูตังเงินนี่ไม่ช้าเสียอูชีซูติงาดีนี่ไปซี้ส่งซ้ําบีเวทาไปเมกวาโอเคเมมะเนฟังกาซาบีอลุซินไปรอฮอล่ะชีซูเตไลดาตังเงินอ่าชีซูยันตีเนกวายองบายะอะนางากวาบาเมียวโบดูซูซูโลกอกแจนในญามารอเมียวเนยูเนดาเรกองกวางาเนลูจีจินตะโบดูซาเดตะเซซมิกูงาตานเรยาโคอยู่ปองเต็งนี่เดจ้องนี่เปยองยินยีแม่ด้วยมงคลกองตรีนี่เนี่ยม้งจีนิ้นถุบีถองแน่ဝင်ตั้วหยาดิกုံจั่นเปี่ยมเลยกว่าดิกုံจั่นเปี่ยมนี่อ้อจิ่ลဲมอย่าเลยเนี่ยซูกะโลเมตะตะตะคาจีนูยามตาอูเลยยะเดนี่ฮะเมถองแน่กูขี้ยะชิถั่วเดนี่เปพี่พี่กูพี่ยามพี่กูพี่ยามเลยกว่าดีแปงกูรีเล็ดตุยไก่เคบีเมอีมะตาอีเนี่ยณีลุถ่านโลตึกมะกางจิมมือฮะนี่เนี่ยตะกางที่อลุไม่เซมเซซ้อเปลี่ยนไหนเปลี่ยนลาแกบามองเยฮะมินี่มะกางนาโอง่าก็ซ้อๆเปลี่ยนลายาอง่าก็ซีวะก็แลมโหทีนี้คิ MDBS กวยยัดทาได้ดอกเตอร์เล็กเดียวแลมโหหึเมมี่มาถ่ายมีงดดอกจีง่าก็บ่ลุเนี่ยอูมาแลยีจีดาก็มินเปียวๆนี่แลงวยไอ้นี่งวยกูย่าอองชาบูกาง่าหลุเป้ยยุบเตอเมียก็เลยคาไรหลูง่าด้วยจ้ากันชาพวยไปไหนโดดไอ้เฉิงมันไม่หุดอเม้นสันน่ะติ้นติ๋นปี้ว่าอ๋องานวาหลูชายะพวยยะยงกันยาอูมะลีโอ้มังง่าติ้นตะเผ็ดแท้กูจี้วีญะนะล้วยแก้ปิสกายนี่มะเตียวินไว้มะหนีบาเนมองยีอ๋อหลุไม่หุบอ๋องติ้นပြောดาก็ติ้นกูอยั่วต่ายปี้ลาไม้ตะกองหม่องเนแม้ๆชุ้ยชวยอ๋องยงกันชาพวยค้านนี่ได้ตะบอไม่หุบพูหลุนเนี่ยลุบปั่นวินจินมาณีเยสู่ราหลูจินดูดูตูจินแหม่ๆบวะโอ้อไนมะคันอะชงมะเปเวแลชิวันเอโบเดอะคุม้องอมินเนี่ยตีนโตจုံตุ่ยคันซาณียะตะลุต้งล้งซาอะตั่วปามะปูมะเปนอะเต่ชิณียะอองลุเปียวณีดาหมองเยเปียวณียะดาตีนตั่วบ้ามะปูเปนณีเสียมะลุตีนมาอะฉีเนี่ยอะเนเนี่ยชวยเนี่ยงวยเนี่ยอะไตอะไวนอกคันชิเยชาจีนชายบาสูบ้ามันไม่ปิดว่ะแหม่มมีบะอะตั่วตาชามิ้นสู่รู้เลยตะบอกะเยจုံเยตะหลงก้าวหมู่แม่มีบะเองโหแม่ซ้องเปลี่ยนทูณีเลยพ่อลียะเลยทีนยะเลยยะเลยซินเยจีนวุฒกะกูยินซีบี้ขันไหนเนเอ็งอาริมิ้นมาเน้ลาอยู่ฉิชิมิตาเยตะโกงวยดิหาแม่นะลงตาเเม่มาเป็ดเปียซาปิลาบิสู่รางาน้าเลยก้าวมีเลยมิ้นไส้สันดาริฉะชิ้นเล่งเเม่เปียงเล่เกมาง่ากูอเปียงล้วยเนจ้องตล้วยทําคันซีจีมูง่าตัดไหนดิง่าขอนอาชิดิรอง่าเบกะตาวนจีอองยงกันจุยมูไลหอดเดมินเปียวดาเต็มหมั่นเนมินมัวมาตองลีนเนจ้อร้องนอกคันชิเปมเง่ากูมวยทุบไลเดง่าอมีง่ากะล้วยลุตะชาเบตุมาอากูเสียงชิดีรอมินต่วยมะชายินเลง่ามีต่วยง่าชาอามเกวาชาชาญะอหม่องมามีหยองท้นชาณีอปูมาเยกูบิชาရှင်ဟာရှင်ဘယ်လိုပဲရှာရှာရှောင်းရင်ဒီကနေ့ကစပြီကျမနာမည်ရှင်ဟာတက်မရှာနဲ့ဘလောက်တောင်ဆင်းရဲခြင်းကြီးရဲ့ဘဝထဲမှာအလှမဲကြီးနဲ့ပတ်ဝန်းကျင်ကိုရင်ဆိုင်ကျင်တော့ဘူးငတ်တဲ့ငတ်ပြက်တဲ့ပြက်နောက်ဆုံးရှင်အနေနဲ့ဒီဘဝကိုဒီလိုပုံစံနဲ့ပဲပြည်ပုံးကချတော့မယ်ဆိုရင်ပြောရှင်သဘောနဲ့တစ်ဆက်ထဲမှာပဲရှင်အိမ်ဘဝကျမကြောကော်ပြီးဆင်းသွားမယ်ကောင်းပါရဲ့ကောင်းပါတယ်ဒီဘဝမျိုးရောက်အောင်ကနေဥစ္စာတွေကဖန်နှီးခဲ့တာငါမဟုတ်ဘူးမင်းငန်းစီကိုတိတ်ခွင်းရင်စီပဲရနှလုံးသားကိုတိတ်ခွင်းရင်မျက်ရည်ပဲရတင်းမောင်းနဲ့မခွဲပြရစီနဲ့တလက်စားတဲ့လိုက်ခဲ့ပြရစီမောင်းရဲလို့ပြောခဲ့တာလေမင်းမဲအေးဒီချိန်ကြမှာမိတ္တာနဲ့ငွေကိုချိန်ထိုးပြီးအိမ်အမိုးမှာရာရန်တွေတန်းစီပြီးချိတ်ထားခြင်းပါလေဆိုရင်တော့အတိတ်ကမင်းဘဝဟောင်းကိုပြန်ကြွားငါကတော့ကြက်တံငိုတောင်အလံမထူနိုင်တဲ့ဘဝဆိုတော့အဆက်ကငါပြောသလို
มินตบมินสานาไตทิยาไซบุงาขึ้นอยู่ทาบีเอ้ดาบิเมญญเสตุงเงนาตุงเงเนบวกูบ้าหม่าน้ําเลยดิงาก็ม้วยดาเรงาเยกะลีโหรเมเล็ดเทงาแท้ไม่ได้หึปกาตนะอสงอยองลูจ้ามากงตนะญ่อดิมีบีสิ่งตันคอยามุตะมุอยองต้วยดิซ้นอทินงาไม่คั่นไหนย่ะบาดิโลกาจีมาบวสุราโกโกโกตะอูเรตะหยอกแท้กูเวป่ายสั่นขึ้นชื่อเยอณีทาสุรရှင်ပြောကြတယ်လို့ဖြစ်ချင်လဲဖြစ်လာမှာပေါ့လေအမေကျမအနေနဲ့ကတော့လောကမှာငွေရှိမှလူရဝင်နေဆိုတဲ့တမိုင်းစဉ်အဆက်ဆက်ကစာဆိုရှင်ကြီးတွေရဲ့စကားတလုံးကိုပဲတစ်လုံးအတိအမှတ်ပြုထားရတော့မယ်ပြုပြုရှင်ခွန်ရှင်အားနဲ့နှုတ်မှုံဘူဘူတက်နိုင်ရင်ခေါ်ထားလိုက်အမေဒါပေမဲ့အရွယ်ရောက်လာတဲ့တနေ့ရှင်တို့ပန်းအမိလူချူချူချာချာချို့ချို့ငဲငဲမတ်တလက်ပြက်တလက်ဘဝမျိုးခေါင်းငုံတိုးရတော့မဲဆိုရင်မိခင်ဖြစ်တဲ့ကျမစီကိုပြန်လွတ်လိုက်ပါကျမသားကိုကျမအယောင်တင်မယ်ဒါပဲအော်တင်တင်မင်းမဝဟုတ်ငါနားလေပြီးသားပါတင်လာမင်းနားမှာခါစားလာခဲ့တယ်ကျဲလေးတစ်စင်းဟာအင်ညိုအင်ညာမှာပိုးဆုံးကျူးငယ်ရဲ့ဘဝလိုမှိတ်တုံမှိတ်တုံမလင်းနိုင်ဘူးဆိုတာงานนาเลยพี่ก้าวตีนบวชสกาโลกราสกาฤตะหลีจีเนี่ยฉิเยจีมาเล่นเนยเย็บหล่อยินฉิตุงเนี่ยสู่เปาะบาเยสู่เลยมินสกาฤอินนามากุมเปญยินเนี่ยตระวาเมียจ่ํามาบาซีลูกเมตตาปูบรีใส่นี่เลยลูกเตี่ยวเยโรงงานမျိုးลูกเวงาตบอท้าไล่ตีนงาหาหยอกจ้างาเนปะเต็ดๆสนีเดเตี่ยวนี่เนี่ยတော့ငါလက်ထဲမှာရှိတယ်ငါဘက်ကတော့တာဝန်ပြည့်ပေးလိုက်မယ်အချိန်ကြမေတ္တာလောဘကြီးခဲ့တယ်တင်းဆိုရင်မင်းဟာဒီနေ့ငွေလောဘဂုံလောဘတဏလောဘတွေထွက်လာပြန်တော့လေမင်းမျက်စိထဲမှာမြင်တဲ့ပကာဒနာအတော်မဟာဒနာကဘာကြားမှာအယူကြီးယူပြီးဘူတိနုနုခူးနေတဲ့လူတယောက်လေဘိုးစင်အောင်မှာရပ်ပြီးတော့ဘူဒီတိုင်းကတပြိုင်နဲ့ဆွဲချချင်နေတော့လေဘိုးစင်တစ်ခုလုံးပြိုကျပြီးပြိနေမှာမြင်အောင်လေးတင်းရင်ပြိနေမှာမြင်အောင်လေးပြိုစိုက်ကားဆရာအာရင်မင်းနီကုန်းကိုသွားကျင်တယ်ပြိုလိုက်မလားအာရပါတယ်ခမရပါတယ်တက်ပါကဲမေဆွေဟောဟိုမှာမြင်ရတဲ့ရက်ကားဘေးမှာခမစိုက်ကားကိုရက်လိုက်ပါဗျာမပြပါနဲ့ရက်ဆိုရင်ရက်လိုက်ခုချိန်ငါစပြီးဟိုစန်းဒီစန်းနဲ့ကြောင်ကဒန်းလှုပ်တွေကိုမလုံမီဖို့တတိထားပါကဲရဲဘော်တို့ညဘက်မှာစိုက်ကားထွက်နေပြီးဘိန်းမြူအယောင်းဝယ်လှုပ်နေတယ်လို့တရင်ရထားတဲ့စိုက်ကားဟောဒီစိုက်ကားပဲသူတို့ကိုလုံးကိုအနှံ့ပြရှာကြစမ်းကွာသူ့ကိုမှတော့ဘာတစ်ခုမှမပြေဘူးဆရာเอ้ยกูมาไม่ตื่นหิงไซกาตะคู่ลงหน่องชาฮะเสียยไซกาอามงเนมาเบ้มอยู่ลงตรงๆตื่นเลยเสียยาบายามะเลยเหมียวหิงโจเนี่ยสรดีโลเว้ยกว่าเย่เสร็จๆอยู่อ่ะเมงง่าอปอมาเมตตาโหงวยโดตะบ้อเนี่ยชูตัวได้ชิตะคุง่าบัวไอ้ตะสิชูมาง่าเย่เมตตาลั้นจองเปียวเปียวพี่อ่ะเมงจองเมงจองငါရဲ့အခြေအခြေအမှာအစ်စ်တွေးအစ်စ်ပါပြီးမင်းရဲ့မျက်နှာလှလာလေးကိုခူလုံးလုပ်ပြီးငါဘဝတစ်ခုလုံးဂျုံဂျုံကြအယုတ်ကျိုးပြတ်ဖြစ်သွားအောင်လုပ်သွားတာလေမင်းကဲအခုငါထောင်ပြီးငါဒိုက်တာလုပ်တဲ့ဆက်မှာမင်းသားအဖြစ်သဘောယူပြီးဝင်ကတော့လေအထင်ကြီးအခုလိုအမှုမျိုးမှာကိုကံအကျိုးနဲ့ကိုခံလိုက်ပေမို့ငမျိုးရဲ့ဒီလိုအမှုမျိုးကအနည်းဆုံး9နှစ်တော့ပေးကြတယ်ကွာအဲ့ဒီကာလတော့တည်းမှာမမောမပြင်းပဲမင်းစနီးကိုငါမရအဖြစ်ပြောင်းလဲပြီးစောင့်ရှောက်ပေးထားမယ်ဆိုရင်မင်းကျင်နေပါလိမ့်မယ်ငါထင်းနေတကယ်ချင်းခွင့်လို့ပါတကယ်ချင်းခွင့်လို့ပါငါမင်းအတွက်တကယ်စိတ်မကောင်းပါဘူးအော်စိတ်မကောင်းပါဘူးကွာเอ้ย
โอเคอุตส่าห์พี่ป่ะมามุจิซินซ่าป่ะซินซ่าจ้ะพาซินซ่าจนเราก็เลจูก็ทันได้เลยฮะเลจูมาป๊าละดิวินโดวินโบกูတော့อเล็กกันพี่จ้อมโบနိုင်มาป่ะไอ้นี่တော့จ้อมโบနိုင်จนเราฉิดะก็ซินซินเดียวแท้กูไปฉิดะฮะซินเยวันเนี่ยลွယ်เลยไปเปียวๆยีเดะก็ผิดะต้วยโหลไปซุซุกะลีขะเฉินเนี่ยผิดะกะลีกูมีรอเหมี่ยวป้องถิ่นพี่တော့ก้องเงินเต็มไปနိုင်มาป่ะครับเนี่ยก้องเงินเต็มไม่ไปเนี่ยซามณีเนี่ยดีดุခကြီးရှုပ်တဲ့ဒီဇက်လမ်းမှာအမဲဖတ်လို့မရတဲ့ဇဒဝါတစ်မျိုးကိုဟေးကျွန်တော်ရဲ့သဒ္ဓါဦးထဲမှာမိတ္တရည်နဲ့မလောင်းနိုင်ပါဘူးတဲ့ခင်ဗျာမလောင်းနိုင်အောင်မယ်လေဒီမောင်ရဲ့ဒီလောက်အမောခံပြီးပြောနေကြာမလိုပါဘူးကွာမလိုပါဘူးတူမောင်တဘောတူမောင်တဘောတူမောင်အလိုကြအာလုံးဖြစ်စီရနော်ဟင်းဒါပေါ့လေအကယ်ကိုယ်တိုင်ကဒီပဲပြုတ်ကိုတဲကုန်မွေးဘူးအေးပေးပြီးမဆက်ဆံဘူးဆုံးပြတ်ပြီးသားပါ။ဟေး။သမီးကိုယ်တိုင်ကလည်းသူ့ကလေးကိုဟိုကောင်ရဲ့အမေလက်ထဲမှာပေးပစ်ခဲ့မယ်ဆိုမှတော့ဘာလို့ဒီနဲ့ဒူမောင်ရဲ့ဘာလို့ဒီ all finish ပေါ့။ကဲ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 ဒူမောင်သဘောကျတဲ့နေကောင်းရက်သားရွေးပြီးမင်္ဂလာအခါတော့ပေးနိုင်အောင်သားကြည့်စီစဉ်ပေတော့ပြီးခဲ့တဲ့အတိတ်ကကိစ္စတွေကိုဒီတွင်ပဲပြီးပုံကချလိုက်ပါတော့မောင်မိုးကျေရဲ့အာ thank you again thank you thank you ဒီလိုဆိုရင်ကျွန်တော်သိစီပြေးလိုက်မယ်တော့ကောင်းပါပြီဗျာကောင်းပါပြီကောင်းပါပြီเอ้ยมิเซเออมิเซ่ရှင်เอองาเนยเอาอย่าสะเถกะยุบเตชูเป็ดตะลุงกตบုံจะซ้อတော့มั้ยนิปรมะลินเนะตรงกะเนชูเดะดีโลมะหุบบ่ดีโลมะหุบบ่อะกุงากะนิสะเถกะกูข่มมุมาเปียนชูปิ้นดิบาเรซูมาเนชูเดะกะเนเนมะต้องมะจูจิมุอะซะซะเดดีมะงะบ่อราดิปาละอะมีกองกองลุเอ้ยอะมีมะยะกิจอนี่วากาบะลีเน่สอดางาลุอะยิลาฉะเน่ลาเมเมอยู่กะซังกว่าโอเคกุมูเจโอเคเตไปมาละกุมูเจขะมะยะเมเยนันซีลีบาลีเมียชีจน่อกูหญ่าซ้ํามาอูมะเฮ้ยดาไล่ลุเมียเมเยนันซีสอดางวยบ่อเมียงวยงวยอะยิงกองนูกะงวยมะชีลุตุเมียตุไปมาไซบาลีเยเน่มะไหนเป้เล่ลุกะยาดาจิลิเมียပါရမလဲဗျမိတ္တာတွေတစ္ဆာတွေအနန္တဆံပြလင်မယားဆိုတဲ့ဒုက္ခတဲ့လင်မယားချမ်းမှာငွေသားကိုထွေကစားသလိုနဲ့လက်ခင်ပေးလိုက်တော့တတော်ရှင်းသွားတာပေါ့ဗျာဟိုကောက်မှာတော့ငွေနဲ့ကျင်းတဲ့အကဲခဲတွေတွေ့နေတဲ့အချိန်သူဇနီးတဲ့မိသင်းကလည်းစီးစိမ်ဥစ္စာကိုသတိပြန်လဲနေတဲ့ဟိုက်ချိုးချိုက်ပုံသွင်းပြီးလှုပ်ဆက်ခင်ပေးလိုက်တော့ဟောဂူကြီးပေးပြုံဦးနဲ့ထောင်တွင်းအချင်းချခံထားရတယ်လေအဲ့ဒါကျွန်တော်အကျင်ဗျအီဖေလို့ကျင်မို့ကျင်အကျင်ပေါ့ဗျာခုတော့လေဒနမတိမိသင်းကိုသူ့လိုချင်တဲ့ဒနအဆောင်ရောင်တွေအကုန်ပေးပြီးကျုပ်လိုသလိုပုံသွင်းခိုင်းစေလို့ရနေပြီလေမရင်နိုင်သေးဆိုတာဒါပဲဗျာဒါပဲဟဲ့မိသင်းကျန်လာကြည်လားငေါတဲနော်ရင်ထောက်အောင်မိတော့ဘာရမလဲကိုမိုးကျေမိသင်းကိုမလဲမဝဲတငယ်နှစ်စားငွေမက်တဲ့မိန်းမသားတစ်ယောက်လို့ရှင်ကပေါ့ပေါ့လေးတွေးခဲ့တာကိုကျမဟာဆင်းရဲခြင်းတန်ကိုခံနိုင်ရစွမ်းအားနည်းလို့ကိုမျိုးအပေါ်မှာစိတ်ခုခဲ့ပြီနဲ့မေတ္တာနဲ့အရင်ပြုခဲ့တဲ့ကျမတို့အိမ်တော်ကြီးကိုကျမဘယ်တော့မှသွေးမအေးဘူးကိုမိုးကျေဘယ်တော့မှသွေးမအေးဘူးအခုရှင်ပြောတဲ့စကားတွေအားလုံးကျမအခန်းထဲကကက်ဆက်နဲ့အကုန်ဖမ်းထားပြီသူမရလူချင်းလို့သူ့လူကိုလှမ်းနဲ့ထိုးတဲ့ရှင့်အကြံစိုးတွေတက်ဆိုင်ရာမှာတင်ပြပြီကျမယောက်ျားကိုမျိုးကျမကိုယ်တိုင်ပြန်ကယ်မယ်ကျမကိုယ်တိုင်ပြန်ကယ်မယ်ကျမနားလေကိုမျိုးဟာမေတ္တာသမားရှင်ဟာငွေသမားကံစားတာအနေအထားအရမြေသားပေါ်မှာလမ်းလျှောက်နေရတဲ့လူနဲ့ကားစီးနေနိုင်တဲ့လူပြောရရင်ဒီနှလမ်းမရှိ
จะมาหากันอะไรเดียวมาเยี่ยดดามบูตีลายดูเดียวเลยเชี่ยนยิ่งดามาไปนี่เป็นลาเอ็นดาวยิ่งเนี่ยเห็นสายตัวยาดอมากูมีเอ็นยิ่งดามดามบูจะมาน้าเลยลายเชี่ยจะมาเอ็นขานากูอะคู่เฉยมาอะปังซายาท้าไปเนี่ยจะมาเช็คกูยาเลวเลยเมลุมาเทมาเนี่ยกูโมจีมาเทมาเนี่ยชิดเดือดสุดละเลวเลยสุดไปเนี่ยเชี่ยนโลลูมีเอ็ดจะมาเช็คฮะแค่แค่บาลีเก็บย้อนจ่าเลยจะมาตัดสัญญาอุตวาบีเชี่ยนเจ้าหนูจะมาเห็นพ่อไหมจะมาเหยาเจ้าจะมาเกิดนี่จะมาตาเนี่ยจะมาเลี้ยงเจ้าเนี่ยจะมาบัวกูบัวสัตว์เสียอีสีมันเปรี้ยไปจงเดือดจ่าเดือดกับยาตัวเราไม่รู้จะมาส่งเพื่อนเลยไปกูมูเจจะมากงเล่มันไม่ตรงวิโก้เล่มันเข็นเอาเจนลิมยาสุริไตจินจินนานายูยูยายานแต่มูริยาอุเชเจเรนิดานี่เรามาเชื่อใจตัวเราไหมเก๋ตัวยันสายเองเชื่อว่าเช่นนี้วันยาวลามีชกเก้าสองสายยี่ปีองบอกกูมูเจสองสายยี่ปีองบเช่นที่แม่มันนี่ก็ตั้งสัญญาสักครั้งอันนี้ทีนี้ที่จะไปเลยลูกอันมู่เนี่ยมาใส่แม่ล้มยาวตัวเลยกูมีอุสุราอูทีนี้เปลี่ยนลูกไปมาละเช่นฮะเป็นเลยตุ้มาจีเช่นอู้รู้จริงสักครั้งสุราไหนงานเราก็ตั้งมาปีชาเลยอุบลีสี่เนี่ยหนูก็พกเช็ดจิ้วลงดูเด็ดตีสาวชาละบ้าโอเคอุบลีจะเอาเนี่ยมาปัดเด็ดลูดูเดียวส่วนยังมู่มันปอบอกท่านเนี่ยเช็ดเช่นลูกไปยังมาโอ้โอเคไอ้ตั้งสัญญาสักครั้งอ่ะทีนี้มันยาวยาวจริงเบบี้อ่ะยาวเวลุ่งนี่พี่รอยาเลยก็บ่ามาไม่ใส่เนี่ยตุงเหรียญกูลีเซ่จောက်ตรงเหรียญงูเจท้องสุดเลยลูกเนี่ยพันมีมีจริงมันเนี่ยนี่ก็เว้ยกูမျိုးสุดเลยตังเหงูอู้รู้เปลี่ยนหลุดไปไล่พี่ชิอูเล่หมองอูเล่หมองมาจิมีเตโอเคนี่มองเนื้อสีกูเปลี่ยนหน้าบ่อยาดีเนาะจม่าจม่าน้องมาชิมปลาไปอ่ะสิอุลิมองเอ๋จม่าจม่าอม่าฤวินชะต้อมมาเองเนี่ยจม่าตาเนี่ยจม่าหยอกจ๋าอุ่ยไปอ่ะสิอุลิมองเอ๋มองเนื้อก็แลนินดีโลเว้ยยောက်ลาเลยแมะลูกเหมียวเล่นท้าพี่ตาบาตูรู้มิตาสุฤ3หยอกคู่ซูยินยางกูมีก็ขวาตั้วจะบลาเว้ยไม่เปาะตับบ่กวยเฮ้ตูไปเก้เด้ห่อนี่สาเลอูดาพาจีบาร์โอ้กูเนาะเสร็จแล้วติงแม่นดีซาโอ้ผ่านในเฉยมาลุมเมตาลีทุกข์เดง่ามีเยติงเยอส่งปิชิงเปกายินขายาเรมองสู่เรกองยีเลกติมอวิตีบอมมายောက်ฉินเลยยောက်นี่ยောက်บามองหน้าเลยติงติงเยอะดุฉิดเดซูราล่วยวาเรกวาไอ้อุ้มมาลีเนี่ยตาระกะฤดูมันเนี่ยนิสัยอ่ะไอ้หนองปิ่ดออกมาเซ้ๆตรุตาตรุตมีล้างฤดูปัญญาไปไล่ป่ะไอ้หนองยีเนี่ยแน่ๆมุสู่ล่ะกมากองเนี่ยอึ้งอ่ะอเส้นผิวเนี่ยปเลตะกงตระนเนี่ยตู่อ่ะดิอัจฉิสู่ล่ะอปอญาตาตาลีตู้จี้ยีๆล้างมายามทีเนี่ยกมากองเนี่ยขွင့်မျိုးอ่ะงวยตําโบเนี่ยตะซูชิอองพันดีโลไม่ย่านไหนเลยไอ้หนองยี้မျိုးတွေလည်းလောကကြီးမှာရှိပါသေးလားလို့မင်းသားလည်းသဘောပေါက်မယ်ဆိုရင်မောင်ကျင်납ပါပြီတင်းပြောတယ်လို့မောင်ရဲ့ရင်ကဖြစ်ခဲ့တဲ့ကလေးကိုမောင်ဝမ်းနဲ့လွယ်မွေးရပြီသူ့ဘဝหนองยี้တွေမောင်နွားလို့ယုံကျွေးမယ်မောင်နွားလို့ယုံကျွေးမယ်စေစီမြတ်ချေပရမညာတွေ့မေတ္တာနေဘုကသစ္စာရက်ကိုအထဲမှာချစ်တယ်ဆိုတာလွယ်လိုက်တာဟဲ့လို့ကျွေးကြော်ရင်းနဲ့တင်းပျော်ပျော်ကြီးနေရခဲ့ရောသာလီရဲ့ကိုစားမောင်အနေနဲ့ပါတင်းကိုထာဝရလှုပ်ဆက်ခဲ့ပါတယ်အတိမကျွဲနုနယ်တဲ့နှလုံးသားနဲ့ရန်ကုန်မြို့ကိုပြည်ပေါင်းကားချပြီးမြဝကျွန်းမစာတိကိုပြန်ပြေးသွားတဲ့တင်းရဲ့အချိန်က
ชิดซงกูมิวเอ๊ะมาม้าเนี่ยตาลินยังกูมีมาไม่ใช่จ้าหรอไม่ใช่จ้าหรองาไล่ตัวมีงาตรุ่นกูไล่มั้ยเอ๊ะอตุปูอเหมยเปบวาเปยอกๆงาลินงาป้านี่งาอตุดูหนีตัวหรอมั้ยมาตีนไล่ลาบีมาเวตีนม้าเนี่ยตาตาเนี่ยนอกกูไล่ลาบีชีวิตยันเนี่ยมองมาล่ะตูตูงาไล่ล่าเราไม่ติวมีแล้วไม่มีมุมองเอ๋มองมองเต้นคนนี่เลยมองหน้ากูเต้นไล่ล่าเลยยันเนี่ยมองเวรนายอภิญอแมนพี่เอาเนี่ยนามุยมองหน้ากูไล่ล่าเลยเต้วติดเช็คเลยลงแม่บีจีจ้ามองมองเอ๋ตาดูเลยตาชิงงามเลยลาตาพี่เอาน้องโลโจมาได้ช่วยเดียวมีมีไม่ไปจิ้วขึ้นรถป้าตาเลยมีมีตาเนี่ยมีพี่พี่เอ็นเอาไล่ลาเลยมีมีไล่ลาละเราสุขอันนี้เนี่ยงูแต่มีเนี่ยไม่พี่มีอุ้งลูกเสือตัวเอาลาตาเลยตาดูเลยตาแม่ไล่ลาเอาม้องเมียมาเลยเป็นถ้าวิแม่วันนี้จีเนี่ยส่งตายามิตีสลังหูดีลูกเวสขันตาลูกยาจีโอตันนี่นี่ติเชนจีตันที่ยายามาแม่เอ็งมาทำชิดเด็กแม่ตาลีเนี่ยยังส่งไปหูพากันเตียงนี่เนี่ยง่ายมากตัวชาวิตาวะเอริเชนจายาแม่สิกาเปลือยอมวยกูเว้ยปีปีงาคลีโอเล่มขามีอ่ะงาส่งมาทำไมงวยสุดหาเลยก็ช่วยสุดหาเลยก็มีแต่เดียนสัญญาเนี่ยยามันไม่ยอมงาตาลีพามาเล่มขามีลูกมิสิกางากูได้เล็บแขนเต่ามีอ่ะงาคลีโอปีไหนปากว่าลูกเต่ามันยังเนี่ยอมวยก็รู้ชิดชิดสุดหามันเลยว่าอุตายเลยลูกไม่มาสักการะคุ้มเพียวบ่อยใหญ่มองจีน่าปัดดีมองนกเสกเขียวทาร่างเขาเด็กนกเสกชิมิวเนี่ยนกเสกตาพี่ป่าเสลูกมองสุดเอามาดีมองตัววิตีมองว่าตาเฮลูเล่ตาอเมริกูจีเล่เอาตาเลยอเมริกูจ้ามีพี่มีเนี่ยตาทำไมเจ้ามาพี่จ้ามาโอ้มีหนูตาบ้างมีอุติลูเบ้ถ้าอย่างนี้จะรอมาละชิดเดสุระด้วยมาเดลูทิมตียิงเวสิอลูไล่มีเดอมาชาวมยาชามยาน้องดาตยาจุงยาบีเวบวกันเคลอมดูเวเวปีรอเมพี่กาพี่กาสัญญาจ้อไข่ตบอใจญาณหมู่แม่ตะดิงก็มีดอนุเสชินเนี่ยเวกว่ายะรอเมอาวระมหุตอตะนี้นี้มาเกวเปียนแลส่งซีหน่ายมาซีอยู่สุจองยินล่ะล้วมอมะตุงมีกวยตอดะนาสินเจตุศีลป้องลูกครับนะครูนาตอดะสินญาญาติไรดาซูขั่นจุบิงกาวเยฉิเตโซราล้วยบาเดสุเดอีสะละมา
บาวินเดียวส่งข้าจ่าเลยที่รู้ชิดดอกนุบินยาเสียงยาการอ่ะยูโรชิบวยเกลมีสวยจริงไทยยูเสียฮาร์ดามินาเอียสวยเชียงตันมีโถนามีโมยยูเต้โมเจทุนเนเดี๋ยวเราเสียงสู้สู้เดียวกันทุกบาวินลูกชายข้าจ่าดีจะวันที่ไหนกูอีด้าตาดูไล่มีทองอ่ะยิ่งใหญ่อีด้ามูตัวอีขี้ปอดเด็กอีด้าคนเนี่ยดูยูโรชิบวยชงลาวินเดี๋ยวเราเสียงสู้สู้เดียวกันที่สูบปีชาจ่าบาร์เลยแต่งูบาร์บี้สูรีโอเรนเขียนจดสารเนี่ยเลี้ยงทองลูกอ่ะแต่พันอยู่ปีชาบีมูไบเนี่ยเลี้ยงเพียงจีดีใจหน่อยลูกจีน่าทุลุยหมัดยาดเสียคงเดี๋ยวเรากันนะตู้เมงลายจับไว้เป็นงานจอมาทุลุยเอาเอาเดี๋ยวนั้นด้วยหมัดในยาดเสียลีมองทองลีแล้วยังคงอยู่มายังคงจะมีลูกด้วยแค่เวนี่พี่ป้าเจ้าเชิดตัวด่าเสียเป้าหนู